이게 저 그거잖아, 원래 동의어. 둥글게 둥글게. 뭐 옆에 뭐가. 아니, 둥글게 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 둥글게. 빽을 지면서 노래를 부르면. 맞네. 날아가 즐거워 없게 춤. 딩가린가린 가린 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 가린. 신선하다. 딩가린가린. 지면서. 우와, 신기하다. 막 깠어요. 신기해. 죽으면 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 죽. 진짜 맞는 거구나, 이게. 여기까지. 무슨 얘기. 얘기 안 하자. 과연 어디가 틀렸을까? 진짜 틀린데 한 군데만 있었으면 좋겠다, 제발. 어떻게. 잠깐 끊고 회의를 할까요? 아, 해, 해. 괜찮아요? 아니에요, 이거. 아니에요. 마음껏. 마음껏. 자신 있습니다. 마음껏. 근데 이렇게 달려놨어. 이렇게 하면 항상 한 분씩 틀리더라고요. 오빠 머리가 진짜 이상해요, 지금. 머리가 이상하다고? 위로 넘어가는 거. 아, 나는 저 오빠 머리가 이상하다는 줄 알고. 진짜. 오빠 머리가 잘하니까 또 바보 같다. 머리 잘랐나? 잘았나? 지금 위에 하나 세운 건 일부러 세운 거예요? 전파. 아, 진짜 일부러 했네. 일부러 세웠어? 진짜 일부러 했네. 지금까지 모르고 있어. 고정 하나라는 뜻이에요? 빌리빌리빌리. 고정은 하나. 고정은 하나. 아니에요. 오, 늘어날 때마다. 고정 진짜 많이 해요. 아, 죄송합니다. 너무 많이 해요. 아, 죄송합니다. 아니, 저 나한테 쉬는 시간인가요? 아, 누르면 전혀 맞지 않은데. 아니, 저희 원래 이래요. 아, 저 원래 이래요. 오빠. 소피 좀 보고 계십니까? 아니, 안 돼, 안 돼. 소피라니. 소피. 피를 왜 이렇게 좋아해요, 오빠. 소피, 소피. 엠파이어잖아요. 아, 제가 피 너무 좋아하네, 이 오빠. 아, 예민해졌네. 소피 너무 좋아해.